아, 안돼 임마 저리가. 아니 앉아 앉아 앉아. 자식아 그건 엎드리고 가만히 있어. 아빠 유튜브 찾으려 하니까. 그 유명 유튜브 말로 그 부산 김해 대동에 사시는 분 이름 뭐더라? 요즘에 뭐 제가 맨날 헷갈려 이름 사람 이름 생각이 잘 안 납니다. 그야말로 고소해 처치기네. 여기 정말 배고프니까 맛있네. 배고플 때 먹으니까. 아 이름 뭐더라? 몰라. 조만간 저는 치매가 빨리 올 것 같습니다. 아 이런 질문을 뭐 좀 많이 받습니다. 그 뭐 질문이라기보다는 그 왜 얼굴 공개를 안 하냐? 얼굴 공개도 못 하면서 이런 말을 좀 많이 들어요.
한마디로 말할게요. 제 유튜브 초짜 아닙니까? 초짜. 아직 쪽팔려서 못 얼굴 공개 못 하겠습니다. 쪽팔려서. 내가 뭐 남들 그 지금 비방하는 그 지금 그거 올리는 목적으로 얼굴 공개를 안 하는 게 아니고요. 뭐 볼 것도 없습니다. 예? 역강 형님 뭐 동생급 좀 됩니다. 뭐 잘난 것도 없고 인물도 못생기고 그래서 안 하는 거지. 뭐 남을 비방하는 영상을 만들기 위해서 뭐 하는 건 아닙니다. 그러고 일단 한잔 하고 합시다. 요래 져야 됩니다. 져야지 밑에 가라앉는 게 새끼거든요. 한잔 하시죠. 까치버섯, 먹버섯, 뭐 까치버섯이라고도 합니다요. 식감이 완전히 끝장입니다. 이거. 제가 씹는 소리 들리죠? 완전 끝내줍니다. 끝내줘. 우리 집사람이 이런 요리 못합니다. 조금 전에 마트 가서 사왔어요. 이거는 뭐 제가 마트에서 유일하게 사먹는 음식 중에 하나입니다. 다른 음식은 먹을 것도 없어요. 의외든지 마트나 시장에서 사온 음식은 하루 이틀만 지나면 맛이 바뀌어요. 그래서 안 좋아합니다. 어디까지 해야 했노? 어디까지 해야 했는가 또 까먹었습니다. 제가 남들 비방하는 영상을 올리고 한다는데, 제가 처음에는 그 먹두리라는 양반을, 저도 처음에는 장 이장님 프로를 처음에 한 2만 명, 3만 명 때인가 오래 했습니다. 저는 한 5년 넘은 것 같은데, 그분을 유튜브를 좋아한 게 그러다가 이제 올해는 제가 좀 사업상 좀 일이 바빠가 못 봤어요. 못 보고 이제 사업이 이제 그냥 부도 그러고 집에 술 마시는 횟수도 많고 유튜브를 다시 접하다 보니까 장인어른님한테 좀 큰 일이 생겼더라고요. 그래서 이제 알게 된 사람이 이제 진앙골 길수하고 저기 또 신만이님 이렇게 알게 돼가지고 그 두 분이 하시는 게 정말로 세상에 내가 어려운 처지에 처하면은 내한테 저렇게 도와줄 분이 있을까 해서 굉장히 좋아했습니다. 일단은 여기까지 하고 그 내용은 꼬마의 자식아, 이 가시나 아빠 지금 유튜브 촬영하고 있는데 니 가만 안 있어. 이 새끼야 말 까먹었다 애가 이 사스가. 이리 와. 우리 둘째 딸입니다. 사랑이라고. 사랑이는 얼굴 공개될 것 같은데 이리 와. 우리 사랑이. 자 이제 내려봐. 참, 말 까먹어가지고 큰일 났네 이거. 촬영을 새로 할 수도 없고 이거. 편집도 못하고. 하여튼 그분들을 좋아하게 됐어요. 일단 그것까지 하고 여기까지 맞는 것 같아요. 제가 남들 저격해서 조회수 올리려고 하면은 제 영상 밑에 보시면은 저 밑에 보면 처음에 올린 게 4,500회입니다. 4,500회. 보통 2,000회, 1,000 몇백 회 이래 조회수 올라왔어요. 제가 조회수 올리려면 대형 유튜브들 자꾸 하지 왜 4만, 20만 되는 그런 쪼무레기들 자꾸 하겠습니까? 네.
에휴, 참 그런 이야기 들을 때마다 참 어이가 없습니다 사실. 저는 목에 칼이 돌아도 아무리 친해도 그 사람이 잘못되면 이 선수를 합니다. 부산에서 10만이 어깨에서 제가 이 10만이 약초 밴드 모임을 떠난 지 오래돼요. 대한민국에 딱 한 개 하고 있어요. 그 유튜브 그 밴드를 가운데에 있는 참 저보다 나이는 좀 어리신데 참 진실된 분이 있어가지고 그분 유튜브만 하고 그분에서 저도 약초를 구매해가 먹습니다. 예. 부산에서 왜 밴드 같은 거 모이는 거 하느냐? 부산에서 신약세라고 이성호 씨가 하는 데 있어요. 그런 데서도 다 선소리가 대출을 당해서 제가 50대 초반인데 52살인데요. 아직도 어디 가면 막내뻘입니다. 제가 43살 때 시작했어요 이걸요. 약초를. 그때는 부산시에 저보다 나이 어린 사람이 없었어요. 초보지요. 나이 어리니까 항상 모임 가면 허드렛 일 다 하고 좀 위에 나이 많은 사람들이 제 밑에 초보도 제 밑에 새로 들어오신 분들한테도 나이가 어리다는 이유로 좀 그런 걸 좀 많이 했습니다. 그리고 이제 머리가 좀 굵어지고 밴드에서 48,000이면 엄청납니다. 그 대형 대형 밴드에서 부산 경남 총괄 리더도 한 적이 있어요. 그 부산 경남을 그 총괄하는 그 공동 리더였지. 참 그때는 끝발 좋았지. 그때 당시에는 아무리 나이 많아도 저한테 한 손 술 따르는 사람이 없었어요. 어떤 여자분은 무릎 꿇고 두 손으로 술 따르는 사람도 있어요. 그분 지금도 연락하고 있습니다. 근데 이제 모임에 들어가면은 제가 하도 이래 쓴소리를 많이 하니까 사람들이 저를 싫어해요. 싫어하지만 저는 그 사람들을 싫어합니다. 왜? 회색인가요? 흰색도 아니고 검은색도 아니고 중간에서 기회만 예쁜 중립 입장을 유지하는 저는 그런 사람들 별로 안 좋아합니다. 일단 한잔 하고요. 제가 이 잔을 자주 보여드리는 이유가 뭐냐면 어릴 때 저희 집 식당을 했어요. 그래서 복덕방, 영감, 노가다, 건설 현장에 일하신 분, 부산, 그때 공장 지역이 많으니까 공장에서 일하시는 분들 와가지고 드시는 거 보고 좀 저희 집이 거의 아지트였지. 노름도 하고 우리 어머니가 술도 팔고 근데 그 노름하면서 우리 아버지가 참 노름을 좋아해가지고 너무 많이 꼬았어요. 다른 거 한 번도 못 봤습니다. 제가 어릴 때. 이 잔을 왜 보여주느냐? 일부러 찌겠습니다. 제가 일부러. 이런 잔은 밋밋하면 맛이 없어요. 좀 찌개야지. 우리 경상도 말하는 거 사투리 찌개야 됩니다. 죽을 터야지 술 맛이 나고 하지. 예? 그냥 밋밋하면 뭔 맛이 나겠습니까 이거? 우리 먹어서 참 식감 좋습니다 이거. 저는 이걸 정글로만 해 먹어봤지 이렇게 숙회로 먹어본 건 솔직히 앞전에 영상에 보면 우리 동네 지인 형님 그분도 이제 한 5년 차 됐나
한 6년 차 됐겠다. 제가 하늘 같은 존재일 때 이제 입문해가지고 이거는 풀이요, 이건 나무요. 이 정도 구분할 줄 아는 그 정도 단계에서 입문했을 때 이제 저를 만났습니다. 근데 우리 동네에 사시더라고. 그게 인연이 돼가지고 그 형님 댁에서 술 좀 자주 먹어요, 술을. 이 형님은 너무 열심히 다녀갖고 공부도 많이 해가지고 지금은 제가 배우는 입장입니다. 신마이들 있죠. 연식 많다고 해가지고 절대 고수 아닙니다. 공부하고 열심히 산에 다니는 사람이 고수지 연식 같은 건 이야기하면 안 돼요. 우리 이 건설업 쪽에도 그래요. 우리는 뭐 이제 실리콘 같은 거 좀 접하는데 30년을 해도 실리콘 제대로 못 당기는 그 사람이 있어요. 5년을 해도 실리콘 잘 당기는 사람이 있어요. 그 연식 갖고 이야기하면 안 됩니다. 뭐든지. 그거는 그 지금 뭐 보는 사람들을 해독시키는 그거지. 응? 저는 산에 다니면은 비박 산행을 좋아합니다. 비박 산행 1박 2일 산에서 먹고 자고. 근데 참 외국에는 보면 산에서 불 피워가지고 음식을 해먹는데 우리나라는 산에서 불을 못 피웁니다. 그것만 허용되면 제가 참 멋진 영상 보여줄 수 있어요. 정말 이 사람 산사나이구나. 신망이 저리 가라 할 정도로 그 산사나이구나. 이거 제가 한번 보여드릴 수 있는데 산에서 불을 못 펴요. 우리나라는. 그거만 어떻게 좀 되면은 제가 아마 한 100만 유튜브는 돼야 100만 구독자는 만들 자신이 있습니다. 이거 어떻게 먹는 거지? 참아. 이거 어떻게 먹습니까? 이거 안에 앙코는 있고 잘 잘려지지는 않고. 요거 달달하게 처치기네 이거. 멋있다. 노가다는 제가 어제서 용인에서 내려갔다 했죠. 갑작스럽게 내려가자 판단되니까요. 다음 일정이 안 잡히는 거예요. 물론 내일부터는 또 일정이 잡혀가 있습니다. 그래서 오늘은 어제 제가 술을 좀 만취했습니다. 만취해가지고 영상도 2편 올리고 했는데 오늘도 뭐 일어나보니 뭐 집사람은 출근하고 있고 집에 뭐 집사람은 음식을 못해가지고 늘 사먹는데 전부 사먹어요. 냉장고 뒤집어에 물 것도 없고 요거 제가 좋아하는 걸 마트 가서 사와가지고 요거 냉장고에 있는 지난번에 그 제철은 그 먹고서 제가 지금 막걸리 한잔 하고 있습니다.
주전 뿌려라. 음. 먹게 되면 계속 먹게 됩니다. 이거 고든데. 저는 이제 부모님한테 불이한 거 외에 살아오면서 내가 이득을 취하기 위해서 남을 힘들게 하거나 속인 적은 단 한 번도 없습니다. 뭐 깨끗하게 살아왔다고 자부합니다. 저는. 물론 뭐 남들 비방하는 뭐 이런 뭐 영상 올렸다 하는 거 그거 제가 좀 반성할게요. 행위는 잘못됐지만은 저도 뭐 좀 할 말 좀 하고 좀 살라고. 조회수 올리려고 이런 거 절대 아닙니다. 저는 지금 처음에 이 유튜브 영상 올릴 때 정말로 10명만 있었으면 10명 순식간에 올려야겠죠. 제가 지금 구독자 67명인데 집사람하고 친구 절친 한 명하고 그 또 집사람 또 저를 따르는 그 우리 집사람은 또 정치 쪽에 좀 그 합니다. 그 민주당인데 이렇다 해가지고 저 또 국민의힘 그쪽 분들 좀 반대 의견 좀 상가해 주시기 바랍니다. 저는 국민의힘입니다. 국민의힘이고 집사람은 또 민주당이고 민주당 전국 대의원입니다. 아유 바람이 잘 안 되네. 저는 이제 뭐 김천 출신이고 부산에 살다 보니까 뭐 뼛속부터 사실 이쪽이었는데 저도 민주당에 갔다 왔어요. 갔다 와가지고 잘 나가는 그때 당시 문정권 때 잘 나가는 국무총리 비서실장 그분하고도 동네에서 그냥 쉽게 만나는 그런 존재였거든요. 근데 이제 자꾸 정치 쪽으로 얘기가 나오는데 정치라는 게 한번 빠지니까 중독이더라고. 중독. 그래서 보시는 분들 저는 정치 쪽에서 좀 깊이 관여해가지고 빠져나왔거든요. 정치가 정경유착이라지요. 그거 일체 없습니다. 내 돈 써가면서 그 사람 지지를 해줘야 됩니다. 내 돈 써가면서. 요즘 현실입니다. 50대 60대 했으면은 국무총리 비서실장 같으면은 완전히 끝장났지 내 사업이. 근데 요즘 그런 거 없습니다. 내 돈 써야 돼. 내 돈 써야 돼. 나도 못 사는데 나 근데 돈 씁니까 그. 하여튼 집사람은 그쪽 당이고 저는 그쪽 당에 있다가 국힘당으로 원래 제자리로 돌아왔습니다. 좀 이야기가 가지를 쳐가지고 제가 딴 쪽을 또
흘러왔는데 무슨 얘기 하려는지 뭐 까먹었습니다. 좀 새롭게 또 이야기하면 되죠. 보시는 분들 제발 저 그런 놈 아닙니다. 의리 있는 놈이에요. 의리 있는 놈. 남자 세계에 의리란 가정을 부리는 그거는 의리가 아닙니다. 가정을 부리고 뭐 다른 걸 택한다는 그거는 의리가 아니고 가정을 지키고 조금 제가 옛날 이런 적이 있었어요. 경찰서 한번 갔다 온 적이 있는데 법원에 가서 판결까지 받았습니다. 이 양반은 제가 일하는 업체의 그 소장님이시고 한 분은 이제 그 이분하고 뭐 오래전부터 지내했는데 두 사람 동관계가 좀 있었어요. 그런데 돈을 빌려 쓴 사람은 그때 당시 좀 벤츠도 뽑고 잘 나가고 있었고, 돈을 빌려준 사람은 그냥 뭐 하루 일당 받고 생활하는 그런 처지였습니다. 이거는 불법적이기 때문에 제가 뭐 말을 안 하는데, 뭐 음주운전 관계를 해가지고 자기가 뭐 그냥 덮어 쓴 거지 그냥. 그런데 이 사람이 벌금을 안 내주는 거예요. 돈을 빌려 쓴 거는 뭐 제가 둘러치기 한 거고. 그래서 이제 같이 술을 한잔 먹다가, 형님, 이 형님이 좀 힘드니까 형님 좀 그거 약속 한번 좀 해주이소. 네가 뭔데 끼어드냐. 근데 그 양반 그 돈 얼마 대단한 거 해주려면 얼마든지 해줬어. 돈 한 200만도 안 됩니다. 그거 해주면 되는 걸 가지고 그 돈 안 주려고 애끼는 거래. 나중에 뭐 폭력 사태까지 갔습니다. 거기 그래가지고 그 양반은 벌금 200만원, 저도 벌금 200만원인데 저는 항소를 했습니다. 그래서 70만원 감형 받았어요. 그거는 뭐 이런 사실을 가지고 또 이야기하면 저는 그 서류 다 떼줄 수 있습니다. 그게 의리입니다. 의리. 그 뒤로 저도 뭐 일자를 잘렸죠. 그 양반이 소장이니까. 그게 의리입니다. 의리. 참 어리익하니까 신만이님 미안합니다. 그렇게 의리를 지켜주셨는데 당신한테 조금 뭐 안 좋은 소리 해서 그런 거 따지면 제가 좀 미안한 것 같네. 그 사람 씹은 거. 의리와 불의를 보면은 여러분은 어떤 걸 선택하겠습니까? 의리를 택할 겁니까? 불의를 보면 못 참는 걸 택할 겁니까? 이거 제가 방송한다고 촬영한다고 솔직히 술을 이래 먹지요.
사실은 이거 한 병 갖고 저 1시간 먹는 사람입니다. 근데 이거 너무 빨리 먹었더만 또 술이 싹 차네요. 제가 52년 경험상 이 정도 되면 이제 더 이상 말을 안 하고 그만하는 게 낫겠습니다. 또 어디 모임 자리 밖에 나가서도 내가 술 취했다 싶으면 요 정도 됐으면 더 먹으면 기분 좋은데 할 말도 많고 한데 그냥 집에 오는 게 맞습니다. 자, 여기까지 하겠습니다. 저 얼굴 공개 안 한다고 원망하지 마십시오. 저 그런 놈 아닙니다. 남 비방하기 위해서 저 얼굴 공개 안 하고 이러는 거 아닙니다. 사실 정말 쪽팔려서 안 하는 겁니다. 이게 유튜브 조차가 한순간에 물론 뭐 그런 쪽으로 끼가 있는 사람들은 모르겠어요. 끼가 있는 사람은 할 수 있겠지만 저는 정말 못하겠습니다. 뭐 언젠가는 하겠지요. 그거 뭐 나중에 좀 기다려 주십시오. 자, 요거까지 할게요.